ำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน พระแก้วเจ้าตังสาม บุญศีล บุญตานตี้ได้กระตำบำเพ็งมา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าเจาะแฮ จังหวัดแป้ พระธาตุเจ้าต่อแห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดลำปาง และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป็นต้น ขอยกมือสิบนิ้วกราบอาราธนาและเจิญจวน มาปกปักฮักษาท่านผู้ฟังตังหลายทุกท่าน ก่อนที่จะได้ดำเนินรายการต่อไปนั้น ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ไหว้พระ เพื่อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจก๋านงานต่อไป พร้อมใจ๋กั๋นประนมมือขึ้นเอ่ยว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะสะรัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอ ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกาละนิโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวะนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ มาแถมแล้ว มากู้วันกำนี้ อะหยังมา เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงเฮือนหม้อข้าวเตาไฟ มาเถิงห้องน้ำ มาเถิงในรถในลา ตี้ปี้น้องตังหลายก๋ำลังเปิดวิทยุในรถอยู่ มาเถิงในกาดในลี มาเถิงกู้ตี้กู้ตางในไฮ่ในสวน ตี้เปิดวิทยุอยู่ มาเยี่ยมมาใจ๋ มาประกาศธรรมหื้อปี้น้องศิษย์จาวบ้าน ตี้สนใจ๋ในก๋านฟังเทศน์ ในก๋านฟังธรรม เปื้อจักได้เอาธรรมะมาเป๋นเครื่องปฏิบัติตางจิตตางใจ๋ หื้อมีจิตใจ๋อ่อนน้อม มีจิตใจ๋ชุ่มชื่นในพระธรรมกำสั่งกำสอน มาแล้วเน่อ ใผยังบ่ลุกจากตี้นอนเตื้อ ลุกได้แล้วเน่อ วันนี้ยังออกไปเยียะเวียกเยียะก๋านอยู่ ยังบ่ปิดก๋านปิดงานเตื้อ โอ้ วันพูกนี้เป๋นวันศีลใหญ่ศีลหลวงเน่อ ไปกาดไปลี ไปจับไปจ่าย ไปซื้อของกิ๋นของตาน เป๋นวันออกพรรษา ออกพรรษาแล้ว ตานของข้าวหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง วงศาคณาญาติ หื้อผัวเก่า หื้อเมียเก่า ทำบุญสุนตาน หื้อมีใจ๋เบิกบาน ในพระพุทธศาสนานี้สอนหื้อคน นึ่ง ตาน สอง ศีล สาม ภาวนา ก๋านตานนั้น นอกจากจะได้บุญแล้ว เป๋นก๋านชำระสะสางกิเลสอย่างหยาบ ตี้มีในสันดานในจิตในใจ๋ของคน เพราะว่าคนใดเป๋นคนหื้อตาน กิเลสอย่างหยาบมันจะออก มันจะถอย มันจะหายไป เ ตึงวันตึงวันนี้ เฮาอยู่กั๋นด้วยกิเลสอย่างหยาบ เพราะกิเลสอย่างหยาบ มันยังมีอยู่ในจิตในใจ๋ของคนทั่วไป บ่สามารถเอาหยังมาลบมาล้างมันได้ ซึ่งมันเป๋นตั๋วตี้ทำหื้อ สร้างหื้อคนเดือดร้อนตึงวันตึงวันนี้ เพราะกิเลสอย่างหยาบ เพราะเฮาบ่มีก๋านตานหื้อกั๋น กำว่าตานนี่มันมีหลายอย่าง อามิสทาน อภัยทาน ธรรมทาน ถ้าเกิดขึ้นกับจิตกับใจ๋ของใผของมันแล้ว กิเลสจะเบาบาง ความชั่วร้ายต่างๆ จะเบาบางลงไป ความเคียด ความแค้น ความอิจฉาริษยา ความอาฆาต ความพยาบาท มันจะเบาบางและหายไป สิ่งตี้เหลือคือเฮานั้นก็คือความสุข เพราะฉะนั้นในศาสนาของเฮานี้ จึงนิยมในก๋านหื้อตานเป๋นอย่างมาก เพื่อชำระกิเลสของตั๋วเอง ตานนั้นเพื่อตั๋วเองก็มี เพื่อคนอื่นก็มี เพื่อตั๋วเองตี้เฮาจั้งได้ยินคนเฒ่าว่า ตานไว้เสวยไปหน้า กำว่าเสวยนั้นก็คือก๋านกิ๋นก๋านใจ๊นั่นเอง ทั้งอุปโภค ทั้งบริโภค กำว่าอุปโภคนี่คือก๋านเอาไปใจ๊ในวันข้างหน้า เพื่อบ่หื้อมันหมด บ่หื้อมันเกลี้ยงในจาตินี้ จาติหน้ายังเจื้อ ยังเหลือมีเยื่อมีใยอยู่ กำจัดกิเลสอย่างหยาบตี้มีในสันดาน มันหยาบตี้สุด กิเลสตั๋วนี้ ถ้าเฮาบ่มีก๋านหื้อตาน ยิ่งหันแก่ตั๋ว ยิ่งจะเอา มีแล้วมีแถม เอาแล้วเอาแถม กำสองมือบ่ปอ คีบตรงแฮตวยแถม เอาใส่ซอกคอตวยแถม เอาแวดต๋ำเป้วต๋ำเสื้อตวยแถม ปะลุมปุมปุก เอาใบ้เอาบอด เพราะตั๋วนี้เป๋นกิเลสตังนั้น มันได้ใจ๊ได้สอยแต่จาตินี้จาติเดียว แล้วเกิดว่าคนเฮาในโลกเนี้ยเป๋นเจื้ออี้เหตุบุคคล คนใดก็จะเอาเหตุบุคคลบ่เอื้อเฟื้อเผื่อแผ่ใผ บ่หันอกหันใจ๋ใผ คนใดด้อยโอกาส ด้อยโอกาสก็ป่อยเปิ้นด้อยหั้นนะ บ่ผ่อบ่คอยกั๋น ลองหลับต๋ากึ๊ดใจ๋ผ่อเต๊อะ มันจะอยู่ม่วนก่อ เพราะว่าต่างคนต่างมีกิเลสเหมือนกั๋นหมด ในศาสนาเฮาจึงนิยมมีก๋านหื้อตาน ตานขันข้าวไปหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง หื้อครูบาอาจ๋ารย์ ก็เป๋นก๋านชำระกิเลสอย่างนึ่ง แล้วก็ได้มาซึ่งกตัญญูกตเวทิตา เปิ้นต๋ายจากพรากไปนานหาประมาณบ่ได้ เจ็ดเส้นสกุลตังป้อเป๋นเก๊า เก้าเส้นสกุลตังแม่เป๋นแดน แสนเส้นสกุลตังป้อเมียแม่เมีย ป้อผัวแม่ผัวเป๋นป๋าย วางอารมณ์อะไร วางจิตวางใจ๋ไปตางใดก็จ้าง ไปต้องตุ๊กข์วางจตุระอบาย ต๋ายไปเป๋นเปรตเป๋นผีอสุรกาย ลำบากฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ขอบุญกุศลตี้เฮาทำตานขันข้าว ตานสรรพวัตถุนี้ เพื่อได้กิ๋นได้บริโภค ป๊นตี้ยากพรากตี้ตุ๊กข์ เพื่อได้เถิงสุขวันนี้ยามนี้ ในปอนของตุ๊เจ้า เปิ้นจะว่าเจื้ออี้ แล้วก็เฮาก็เต็มอกเต็มใจ๋ โอ้ บางคนไปหลงไปหลงไปฟังกำ เปิ้นฮ้องว่าคนปาลา กำตางเหนือเฮาว่าคนปาลา กำว่าคนปาลานี่ ถ้าแปลเป๋นคนไทยก็ว่าคนผาน เปิ้นต๋ายไปเมื่อใดเมื่อเบาแล้ว ไปตานขันข้าวหื้อเปิ้นนี่หยังแถม ปิ้นจะไปเกิดแล้ว จวนเปิ้นมากิ๋นข้าวแถม อันนี้เป๋นภาษาของคนหาญ คนปลา กำบ่าเก่าเปิ้นบอกว่า ใค่หื้อเว้นวอกนั้น คือใค่หื้อเว้นหมานั้น คือเว้นศอกเดียว เว้นหมานี่ปอศอก เว้นวอกหื้อปอวา เว้นคนปลานี่หื้อได้แสนโยชน์ อย่าไปคบไปหาสมาคม จะไปคุ้นไปเกยกับมัน คนจ๋ำพวกนี้ เปิ้นจะทำคุณงามความดี กึ๊ดเถิงหาป้อหาแม่ หาครูบาอาจ๋ารย์ หาคนตี้มีบุญคุณของเปิ้น เปิ้นจะทำบุญทำตานของเปิ้น ไปห้ามเปิ้นเนี่ย ไปต๋ายเมื่อใดเมื่อเป่า แล้วไปตานนี่อย่างแถมหมู่นี้เป๋นต้น อันนี้เป๋นคนพาลา บ้านเฮาว่าคนปลา คนไทยว่าคนพาล โอ้ เว้นคนจ๋ำพวกเนี้ยหื้อได้แสนโยชน์ จะไปใก้มัน เมื่อใก้มันใดก็จะจนกั๋นเมื่ออั้น เหมือนกับเฮาออกรถ รถคันนึ่งไปตางสันก๋ำแปง ไปตางดอยสุเทพเนี่ย แถมคันนึ่งมาตางแม่ริม แม่แตง เชียงดาว ปาว ฝาง มันบ่ปะกั๋นสักเตื้อ มันตึงบ่จนกั๋นสักเตื้อ คนพาลเฮาฮู้ว่าเป๋นคนพาลนี่ก็หื้อหลีกเว้นมันเนี่ย จะไปใก้ไปก๋ายมัน ไปห้ามเปิ้น เปิ้นจะทำบุญทำตาน มันเป๋นก๋านชำระกิเลส กิเลสถ้ามันเข้าตี้ไหนนะ มันเกาะกิ๋นหัวใจ๋คนตี้หั้น ทำหื้อคนได้มืดได้บอด เพราะว่าทุกคนนี่เปิ้นไว้วางไว้เป๋นสี่จ๋ำพวก บางคนมืดมาแล้วก็มืดไป บางคนมืดมาสว่างไป บางคนสว่างมาแล้วมืดไป บางคนสว่างมาแล้วสว่างไป ฟังดีๆ เน่อ มันมีหลายจ๋ำพวก ในศาสนานี้นิยมกั๋นหื้อตานดังตี้ปี้น้องตังหลายจะหันว่า ไฟไหม้หอไหม้เฮือน หมดเนื้อประดาตั๋ว จ้วยกั๋น มีอะหยังผ้าผ่อนต้อนสไบ ของกิ๋นของใจ๊ เอาไปจ้วยคนตี้ประสบ อันเนี้ยคือคนใจ๋บุญ คนตี้ประกอบไปด้วยศีลธรรมกรรมฐาน บ่จ๋ำเป๋นตี้จะสำคัญเข้าวัดนุ่งขาวห่มขาว โกนหัวโกนคิ้วอย่างเดียว มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ ประกาศตางวิทยุพ่อง ประกาศตางหนังสือพิมพ์พ่อง หื้อจักจวนคนหื้อมาทำบุญจ้วยปี้น้องตี้ไฟไหม้ น้ำท่วม บ่ใจ้เฉพาะคนบ้านเฮาเต้าอั้นตี้ทำกั๋น แม้แต่เจ้าฟ้ามหากษัตริย์ ทรงอยู่บ่ได้ กึ๊ดดู มีถุงยังชีพ ถุงพระราชทาน เอาไปจ้วยคนไฟไหม้ คนน้ำท่วม ก๋านทำเจื้ออี้นี่ก็คือก๋านปฏิบัติธรรมนั่นเอง มีก๋านหื้อตาน เพราะฉะนั้นตุ๊ลุงและก็ดี ใผก็ดี ต้านมหา ต้านด็อกเตอร์ ตี้อยู่ในวัดในวา ออกประกาศธรรมกู้เจ๊ากู้ตอน กู้แลงกู้ค่ำคืน ประกาศหื้อคนทำบุญทำตาน เปื้อทะนุบำรุงพระพุทธศาสนาก็มี เปื้อตั๋วเองได้เสวยไปหน้าก็มี เปื้อตานหื้อคนอื่นก็มี คือจักจวนหื้อปี้น้องตังหลายได้ทำบุญทำตาน เพราะเฮาเกิดมาเป๋นคนต้องเสียสละ ลูกของเฮาก็ดี หลานของเฮาก็ดี ตี้เกิดมาจ้วยตั๋วเองบ่ได้ อาศัยป้ออาศัยแม่ ดูแลกล่อมเกลี้ยงเลี้ยงหื้อใหญ่ ส ส่งเข้าฮ่ำโฮงเฮียน จบแล้วมีก๋านมีงานทำ เพราะเกิดจากก๋านหื้อตานของป้อของแม่ บ่ปล่อยปละละเลยไว้ เหมือนกับปี้น้องร่วมโลกของเฮา ขอโต้ษเน่อ ก็จะเอามาเปรียบ อย่างงัวอย่างควาย บ่มีพันธุ์แล้วตี้มันจะดูแลใจ๋ใส่หื้อลูกหื้อเต้ามา มีมรดกทรัพย์สมบัติหยังไว้หื้อลูกหื้อเต้า บ่มีแล้ว เกิดมาก็ป่อย เกิดมาก็ป่อย มีกี่ตั๋วก็ป่อย เลี้ยงจีวิตด้วยตนเอง บ่ผ่อบ่คอยกั๋น แต่คนเฮามันบ่ใจ้อย่างอั้น ต้องสร้างบุญคุณไว้หื้อลูก หื้อลูกศิษย์ลูกหา สะอ่อนมีความฮู้ก็เพราะว่าสั่งสอนกั๋น ต้องป้อนหื้อกั๋น ก๋านป้อนหื้อกั๋นนี่คือก๋านตานนั่นเอง ก๋านเสียสละ ก๋านจาคะ ก๋านบริจาค ครอบครัวตี้มีความสุขบานหวานใจ๋ระหว่างผัวกับเมีย เมียกับผัว อันนี้มันแบ่งปั๋นหื้อกั๋น บ่าเดี่ยวสำลี มีหนตางตี้จะตานได้หลายอย่าง สมมุติว่าเถิงวันเกิด วันตี้นั้นวันตี้นี้มาจุมาจอด ระหว่างผัวกับเมียหื้อกั๋นจัดง่าย เอ้า ตูเกิดวันตี้ 6 เน่อ เดือนตุลาเน่อ วันนี้เน่อ ซื้อข้าวต้มข้าวหนมเหีย บริจิกจอกเหีย ปาผัวไปวัด ไปหยาดน้ำโอกาส หื้อตุ๊เจ้าปั๋นปอน มัดตี๋น มัดมือ ตี๋นบ่มัด ตุ๊เจ้าก็ปั๋นปอนหื้ออยู่ดีมีสุขเน่อ นายนั้นนายนี้เต๊อะ มันก๋านแบ่งปั๋นหื้อกั๋น ความสุขหื้อกั๋น วันเกิดของเมีย ป้อจายนี่ไปจัดข้าวต้มข้าวหนม อาหารก๋านกิ๋นก็บ่จ้าง เซาะอะหยังสักอย่าง เป๋นวันเกิดของเมีย ถ้ามีสตางค์ก็ซื้อแหวนกา ซื้อสร้อยกา ซื้ออะหยังวะ งอกน้ำหอมสักขวดเนี่ย เอาหื้อเมีย มันก็ม่วนอกม่วนใจ๋ ใจ๋ดีใส่กั๋น มันเป๋นก๋านชำระกิเลสอย่างว่า ความฮักมันจะเข้มข้นยิ่งขึ้น ดีอกดีใจ๋ขึ้น หรือว่าปาลูกปาเมียเกิดของแม่ไปร้านอาหาร ปากั๋นกิ๋นข้าวสักคาบ เลี้ยงข้าวสักคาบ มันม่วนอกม่วนใจ๋ อยู่อย่างตี้บ่ต้องระแวงสงสัยกั๋น อันเนี้ย อานิสงส์แห่งก๋านตาน ตี้นักปราชญ์บัณฑิตเปิ้นว่า ชำระกิเลสอย่างหยาบตี้มันมีต่อกั๋น ตี้ฆ่ากั๋นฟันแตงกั๋นตึงวันตึงวันนี่ มันบ่มีก๋านตาน นอกจากบ่มีก๋านตานนั้น ลู่เอาของเปิ้น แย่งเอาของเปิ้นกั๋น มันบ่ม่วนไปตึงวันตึงวัน ก็เพราะสิ่งเหล่านี้ โอ้ ไปได้อ่านหนังสือพิมพ์ สองคนผัวเมีย เซาะซื้อของเก่าไปขาย ตึงวันตึงวัน แจ้งบ่แจ้งก็ออกบ้านไป ขยะตี้เปิ้นเอาขว้างแล้วก็ดี ตี้เปิ้นเก็บไว้ก็ดี เป๋นเหล็กเป๋นวาเป๋นพลาสติก จ๋นสร้างฐานะความเป๋นอยู่ดีขึ้นหน้อย ซื้อรถปิกอัพด้วยกั๋น ซื้อผ่อน เอาไป ก็เก็บของเก่าเอามาขายตึงวันตึงวัน จ๋นสร้างฐานะดีขึ้นมา ผัวซื้อทองคำมาใส่คอง จากน้ำหนัก 2 สลึงเพิ่มขึ้นแถม 2 สลึงเป๋นบาท จากบาทเป๋น 2 บาท 3 บาท เอาใส่คอทองคำมาห้อยเป๋นน้ำหนัก 5 บาท ฝ่ายเมียก็อย่างเดียวกั๋น วันนึ่งออกบ้านออกจองไป ไปเซาะของเก่า บ่เข้าบ้านมาสักกำ ตึงผัวตึงเมีย ปี้น้องอยู่ตังหลัง ลูกเต้าอยู่ตังหลัง ก็เดือดร้อน ป้อไปไหน แม่ไปไหน ไปแจ้งความหื้อตำรวจไปเซาะหา เออ เป๋นว่าไปต๋ายไปนี่แล้ว ตึงผัวตึงเมีย ปาดคอเปิ้น แล้วเอาสายคอน้ำหนัก 5 บาทไป ฝ่ายเมียก็น้ำหนักเต้าเดียวกั๋น แต่ว่าบ่ใจ้ทอง เป๋นทองตู้ผสมบูรณ์ บ่เอาไปสักกำ ลดปอละเหี่ยไว้หั้น คนก็ไปต๋ายนะ ถ้าบ้านเมืองเฮาเป๋นอย่างอี้เหีย กู้คนกู้คน กู้ตี้กู้ตาง อะหยังจะเกิดขึ้น ป้อออกแม่ออก ความเดือดร้อนก็จะเกิดขึ้น เพราะว่านอกจากบ่หื้อตานแล้วบ่ปอ ปาดคอเปิ้น เอาสร้อย เอาของ เอาเงิน เอาคำไปน่ะ มันจะตุ๊กใจ๋ เพราะฉะนั้นสังคมของคนเฮา โดยเฉพาะอย่างยิ่งพระพุทธศาสนาเนี่ย มีก๋านหื้อตาน เพื่อผลอนาคตไปหน้าจะสำเร็จ อย่างธรรมตี้เฮาฟังกั๋น เช่น ธรรมมหาชาติเวสสันดรชาดก พระพุทธเจ้าเกิดมาเป๋นพระเวสสันดรปางสุดท้าย สุดท้ายแล้วได้เกิดมาเป๋นพระพุทธเจ้าในชาตินี้ เพราะว่าเมื่อเป๋นพระเวสสันดรนั้น ชำระกิเลสอย่างใหญ่หลวงเลย ตี้ในธรรมปารมี 30 ตรัสว่า ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี ตานอย่างเฮาตี้ตานกั๋นตึงวันตึงวันเนี่ย สร้างปารมี เรียกว่าตานะปารมี สร้างหื้อบุญเฮาได้แก่กล้าขึ้น หัดศีลหัดตาน อันเนี้ยตี้พระเจ้าเปิ้นประกาศไว้ว่า วันพูกวันศีลเน่อ วันนี้วันศีลเน่อ ปากั๋นชำระจิต พรกับป้อออกแม่ออก ปี้น้องศรัทธาสันนิบาตตานเข้าตังหลายตวยเน่อ เป๋นว่า ถ่านมัน ถ่านของโทรศัพท์มันหมด พอแบตมันหมด ขัดข้องเป๋นบางสิ่งบางอย่าง บ่าเดี่ยวนี้อยู่ปกติแล้ว ขออภัยจากปี้น้องตังหลายกู้คู่กู้คนเน่อ ตี้มันเป๋นกระท่อนกระแท่นไป มันเป๋นธรรมดาละ บ่ว่าหยังสักอย่างละ เฮาจะจักตอกสานก๋วย ก็เสี้ยนเข้ามือ มันเป๋นอุปสรรค ถ้าบ่เจ็บสักหน้อยก็บ่ได้ก๋วย ก๋านตี้อู้ตี้จ๋ากู้เจ๊ากู้เจ๊า มันบ่ล่ำเป๋น มันเกิดขึ้นคนเดียวมัน ก็ขอปี้น้องตังหลายอภัยตวยเน่อ ก่ำลังจะอู้เรื่องอภัยตานปอดี ก๋านหื้อตานตี้เฮาว่านั้นเป๋นก๋านชำระกิเลสอย่างหยาบ หยาบคายตี้สุด ตี้คนเฮาหันแก่ตั๋วหันแก่ได้ นอกจากบ่เสียสละยังบ่ปอ ลู่เอาของเปิ้น แย่งเอาของเปิ้น มันเป๋นก๋านหยาบก๋านคายตี้สุด ปี้น้องตังหลาย ต้านผู้ฟังกู้คนกู้คนตี้ตุ๊ลุงฮักตี้สุด ชอบตี้สุด ขอจ้วยกั๋นเสียสละ ตึงวัน ตึงวัน ตึงวันนี้เฮาอยู่ได้เพราะก๋านเสียสละ เฮามีน้ำใจ๊ เพราะธรรมจาติเสียสละหื้อเฮา ฝนตกลงมาหื้อเฮา ถ้าเฮาฉลาด เฮาจะเก็บน้ำไว้ กั้นเขื่อนไว้ กั้นพนังไว้ อย่างพระบาทสมเด็จพระเจ้าอยู่หัว ทำไว้หื้อแก่บ้านแก่จอง แก่ปี้แก่น้อง บ่ว่าอำเภอใดต๋ำบลใด หันว่าน้ำมันไหลไปท่วมบ้านท่วมเมือง หาสาระหาประโยชน์บ่ได้ ก็กั้นเขื่อนไว้ เก็บน้ำไว้ นอกจากบ่ได้ใจ๊หยังก็เป๋นสถานตี้รื่นรมย์ คนได้ไปพักไปผ่อนไปแอ่ว ไปพายเฮือเล่น ไปเล่นน้ำ อย่างในภาคเหนือของเฮานี่ มีเกือบกู้อำเภอ ตี้เก็บน้ำไว้ กั้นฝายไว้ แบ่งน้ำหื้อคนใจ๊ เพราะธรรมชาติหื้อกับเฮา คือตั๋วเนี่ยคือตั๋วตานของธรรมชาติ ธรรมชาติหื้อกับเฮา น้ำนอกจากเฮาจะเอามาอุปโภคบริโภค คือเอามาใจ๊ เอามากิ๋นแล้ว บางแห่งบางตี้ยังเป๋นพลังไฟฟ้า ปัดเอาใบพัดหื้อเกิดเป๋นไฟฟ้าขึ้น อย่างตี้เฮาใจ๊กั๋นบ่าเดี่ยวนี้ พลังไฟฟ้า เพราะธรรมชาติหื้อเฮานั่นเอง เฮาถึงได้อยู่ดีกิ๋นดี ยิ่งสมัยปัจจุบันนี้ เอาธรรมชาติมาใจ๊หื้อเป๋นประโยชน์ ถ้าเกิดว่าบ้านเฮาเมืองเฮาบ่มีน้ำ เฮาจะอยู่ได้จาใด ฝรั่งมั่งค่า ไปหันพระจันทร์ มีสีเหลืองตึงวันตึงวัน นึกว่าบนพระจันทร์นั้นจะเป๋นมีแร่ทองคำ ถ้าใผไปเถิงก่อนไปขุดเอาทองคำนั้นมาขายบ้านเฮาเมืองเฮา ประเทศนั้นจะร่ำรวย ปรากฏว่าไปเถิงแล้ว บ่มีน้ำ บ่มีอากาศ ต้องอัดออกซิเจนไปตวย เพื่อว่าจะไปต๋ายโลกพระจันทร์ บ่มีอากาศหายใจ๋ สิ่งมีชีวิตบ่มีในโลกพระจันทร์ นักอวกาศปากั๋นกลับเข้าบ้านเข้าเมืองเฮามาอย่างเก่าอย่างเดิม เพราะธรรมชาติในโลกพระจันทร์นั้นมันบ่มีอากาศ บ่มีน้ำ ธรรมชาติบ่เอื้ออำนวย เพราะฉะนั้นจึงปากั๋นกลับมา บ่ว่าเป๋นอเมริกาก็เป๋นญี่ปุ่นก็ ตี้ขึ้นไปบนผิวพระจันทร์ อันตี้ตุ๊ลุงยกมาเป๋นตั๋วอย่างนี้ก็คือธรรมชาติมันบ่หื้อ บ่มีน้ำ โลกมนุษย์เฮานี่คนเพิ่มจ๋ำนวนขึ้น สิงสาราสัตว์เพิ่มจ๋ำนวนขึ้น ก็เพราะธรรมชาติมันหื้อเฮา มีอากาศ มีลมหายใจ๋ มีน้ำหื้อดื่ม มีข้าวมีป๋าหื้อคนได้กิ๋น จึงมีจีวิตจีวาขึ้นได้เพราะธรรมชาติ เพราะฉะนั้นตางพระพุทธศาสนานี้จึงมีก๋านประกาศ หื้อคนได้หื้อตาน อันนี้ฮ้องว่าอามิสทาน หื้อตานสิ่งของ หื้อตานเครื่องอุปโภคคือของใจ๊ หื้อตานบริโภคคือของกิ๋น ผ้าผ่อนต้อนสบายกา เป๋นเพชรนิลจินดากา เป๋นหอเฮือนเดือนดาวกา เป๋นรถกา ตู้เย็น พัดลม โทรทัศน์ วิทยุ อามิสทานทั้งนั้น อามิสทานทั้งนั้น เครื่องอุปโภคบริโภคทั้งนั้น เฮาจึงอยู่ได้ นอกจากอามิสทานแล้ว ในตางพระพุทธศาสนาจึงมีแถมข้อนึ่งว่า อธรรมทาน ธรรมทานนี่ก็คือวิทยาการต่างๆ มีความฮู้แล้วแบ่งปั๋นความฮู้หื้อแก่กั๋น เอื้อเฟื้อเผื่อแผ่ ลูกเฮาหลานเฮาตี้มีความฮู้ นอกจากจะป้อแม่จะสั่งสอนแล้ว มีครูบาอาจ๋ารย์สอนตวยแถม สั่งสอนตวยแถม บ้านใดตี้ใดสั่งสอนโดยบ่เอาเงินบ่เอาทอง กระจายความฮู้ขึ้นไปแถมจัดนัก เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น มีมันสมอง มีความฮู้ เอาความฮู้ตี้ได้ศึกษาเล่าเรียนมากระจาย ไปเถิงบ้านน้อยเมืองใหญ่ต่างๆ กระจายหื้อคน หื้อความฮู้ คนก็เอาความฮู้นั้นมา อันนี้เรียกว่าเป๋นธรรมทาน วิทยาทานก็อย่างเดียวกั๋น สมมุติว่าแป๋งข้าวแคบ แป๋งข้าวแต๋น แป๋งข้าวหนมจ๊อก ข้าวหนมอั่วไส้ ข้าวเปียง ข้าวหนมลิ้นหมา ข้าวต้มกล้วย ข้าวหนมจ๊อก ถ้าบ่มีใผสอนนั้นจะเยียะบ่ได้ จะต้องมีคนสอน คนตี้สอนเฮานั้นก็คือผู้ตี้มีวิทยาทาน คนตี้จะก่อกรรมทำความชั่ว ตี้มันบ่ดี สร้างความเดือดร้อนหื้อบ้านหื้อเมือง ก็ต้องมีศีลมีธรรม ศีลธรรมอยู่ในสมุด อยู่ในใบลาน จะต้องมีพระสงฆ์พระเจ้าศึกษาเล่าเรียนนำมาปฏิบัติ เอาไปสอนคนอื่นแถม เพื่อเกิดความฮู้ความเข้าใจ๋ อาทิเช่น มีหลายคนโทรศัพท์มาหาตุ๊ลุงตี้วัด ตั้งแต่ฟังน้ำฟังธรรมจากพระสงฆ์พระเจ้า จากสถานีวิทยุต่างๆ ผมนี่สบายใจ๋ขึ้นมา เพราะได้ฟังธรรมตวย ได้ปฏิบัติตวย ครอบครัวอบอุ่นขึ้น บ่มีก๋านผิดร้องข้องเถียงกั๋น ยิ้มแย้มแจ่มใสซึ่งกั๋น ฝืนจิตฝืนใจ๋เข้าหาลูกหาเมีย อู้กั๋นโล่งส่งกั๋นปอ มีความสุขขึ้น แม่อุ๊ยแม่ป้า เกยจ่มเกยแซบหื้อลูกหื้อหลาน อ๋อ ปอได้ยินตุ๊เจ้าเปิ้นเตสน์ในวิทยุ ต้านมหากา ต้านพระครูกา ต้านเจ้าคุณกา ว่ามันเป๋นก๋านบ่ดี เป๋นก๋านสะสมกิเลส ก๋านจ่มก๋านแซม ก็ยั้งเหีย ลูกเต้าก็อยู่ด้วยมีความสุขบานหวานใจ๋ เกิดจากอะหยัง เกิดจากก๋านเสียสละ ก๋านหื้อตานนั่นเอง เกยจ่มเกยแซมก็ยั้งเหีย เกยกิ๋นเหล้าเมายามาหาเรื่องกับลูก หาเรื่องกับเมียในบ้านในจอง กระจองงอแง ใผอยู่ก็บ่ได้ ก็ยั้งเหีย เกิดจากก๋านตี้เป ปี้น้องตังหลายฟังธรรมจากตุ๊เจ้าพระนาย เกิดจากบัณฑิตานักปราชญ์เปิ้นสอน คนเฮาปุถุชนธรรมดานี่ ถ้าบ่ค้นคว้า ถ้าบ่ศึกษา จะฮู้คนเดียวนั้น มันเป๋นไปบ่ได้ เปิ้นว่าเอาบ่ได้ ของหมู่นี้ข้าบ่ได้เฮียนกับใผ ฮู้เอาคนเดียว ในโลกของเฮานี้มีพระพุทธเจ้าต๋นเดียวเต้าอั้น ตี้ตรัสรู้เองโดยชอบ แป๋งอะหยังไปอะหยังต้องเฮียนตังนั้น อย่าไปว่าแป๋งหั้นแป๋งนี่ แป๋งรถ แป๋งรถ แป๋งลา แป๋งหอแป๋งเฮือนอย่างเดียวเต้าอั้น แม้แต่ตุ๊ลุงตี้ประกาศธรรมะกู้เจ๊ากู้เจ๊านี่ ตุ๊ลุงก็ต้องเฮียนมาก่อน ต้องศึกษามาก่อน ถ้าบ่เฮียนมาก่อน ศึกษามาก่อน จะว่าไปเรื่อย คนฟังแล้วฟังบ่ม่วนละ ตุ๊เจ้าต๋นนี้ว่าไปเรื่อย ล่าบ่ล่าไปตอบปัญหา บ่ถูกบ่เถือ อันนี้ก็เยียะหื้อคนไขว้เข เตื้อนึ่งตุ๊ลุงไปได้ยินวิทยุ มีคนถามตุ๊เจ้าในวิทยุว่า ตานและปู๋จาคืน จะได้บุญก่อ ตุ๊เจ้าเปิ้นก็อย่างว่านะ บ่ได้ศึกษาเล่าเรียนแค้มล้ำไป ตัดสินใจ๋เอาคนเดียวว่าตานและปู๋จาคืนบ่ได้บุญ โอ้ ตุ๊ลุงได้ยินแล้วก็ เออ อันนี้ผิดไปแล้วนี่ ไล่ถามใผ ใผก็บ่ฮับสักคนว่าตานและปู๋จาคืนบ่ได้บุญ เพราะบ่ได้เฮียนหื้อมันแค้ม เลยตัดสินใจ๋ ตุ๊ลุงว่ามันผิดลูก ตานและปู๋จาคืนบ่ได้บุญนี่ ได้บุญก่ะ ได้บุญต๋อนตี้เฮาเสียสละแล้ว เปิ้นปู๋จาคืนไปเหีย เอาไปใจ๊ไปสอย ซ้ำได้บุญต่อแถม สมมติง่ายๆ เอา อย่างเอาเสื้อก็ดี เอาเตี่ยวก็ดี เอาผ้าครัวของใจ๊ไม้สอยของจาวบ้าน เป๋นแป้งกา เป๋นลิปสติกกา เป๋นอะหยังหมู่เนี้ย มันบ่ใจ้ของใจ๊ของตุ๊เจ้า เปิ้นตานแล้วเอาหื้อคนตี้ต๋ายไปก็ดี อย่างใดอย่างนึ่งก็ดี เปิ้นขอปู๋จาคืนอย่างเน้อตุ๊ลุง อันเนี้ยมันได้บุญแล้วต๋อนตี้เปิ้นตานบุญ เปิ้นปู๋จาคืนไปหื้อคนอื่นใจ๊ต่อ ได้บุญก่ะ มันต้องค้นคว้าเอาหื้อเถิงแกะเถิงแก่น พระพุทธเจ้าต๋อนตี้เป๋นพญาเวสสันตราช ได้ตานเจ้าจารีและกับน้องกัณหา หื้อแก่ปู่พราหมณ์ชูชก ปู่พราหมณ์มันจะเอาเจ้าจารีกับน้องกัณหาไปเป๋นขี้ข้าเมียมัน จื้อนางอมิตตาเมืองกลิงกราช มันจะไปสู่เมืองกลิงกราช บ่ไปสักกำ สิ่งศักดิ์สิทธิ์ตังหลายดลบันดาลหื้อปู่พราหมณ์หลงหนตางไปสู่เมืองเจตุตรนคร เสนาอามาตย์นายประตู๋ เปิดประตู๋หั้นเจ็ดจั๊นแปดจั๊น บ่หื้อใผเข้า ไปเข้าในบ้านในเมือง ปู่พราหมณ์กับเจ้าจารีน้องกัณหาเดินไปได้สะดวกเลย เพราะบุญสมปานแต่จาติแล้วปางหลังเกิดขึ้น เข้าไปหาพญาสลีสญชัย อันเป๋นป้ออุ๊ยแม่อุ๊ยของเจ้าจารีน้องกัณหา พญาสลีสญชัยไถ่เอากุมารตังสองไว้ ปู๋จาคืนนะเรื่องมัน บุญบารมีตี้พระเวสสันดรหื้อตานลูก เจ้าจารีน้องกัณหา พญาเวสสันตระหื้อตานลูก พญาสลีสญชัยไถ่เอาไว้ ก็ยังได้บุญเนาะ ยังเกิดมาเป๋นพระพุทธเจ้าอยู่อ้อ อันเนี้ยตี้ตุ๊ลุงว่า เพราะบ่ได้ศึกษาเล่าเรียนหื้อมันถ่องแท้แน่นอนเนี่ยก่อน แล้วเกิดไปตัดสินง่ายดาย ว่าตานและปู๋จาคืนบ่ได้บุญนี่ อันเนี้ยต้องศึกษา ต้องเล่าเรียน อันนี้เปิ้นฮ้องว่าวิทยาทานหรือธรรมทาน อย่างตุ๊ลุงออกอากาศกับพระครูเจ้าคุณต้านด็อกเตอร์ก็ออกอากาศหื้อปี้น้องตังหลายฟัง วันค่ำวันค่ำ นี่ก็เป๋นธรรมตาน ตานธรรมะมันบ่มีตั๋วบ่มีตี๋น สุดแล้วแต่ใผมีผญาปัญญาพิจารณาเอาคนเดียวแล้วเอาไปใจ๊ไปสอย ส่วนวิทยาทานนั้น บ่ต้องอะหยังนัก มอกสมปูนนี่บ่ดาย ใส่ทรายเต้าใด ใส่หินเต้าใด ใส่ปูนเต้าใด ก็ต้องศึกษา ต้องเล่าเรียน เวลาผสมนั้นผสมอย่างใด โกนอย่างใด เอาข้าวบกเข้าโกนอย่างใด แล้วก๋านผสมปูนนั้นบ่ใจ้มีอย่างเดียว อย่างหยาบก็มี อย่างละเอียดก็มี อย่างตี้เอาเทเสา อันนั้นก็อย่างหยาบหน้อย ผสมหิน เอาปูนกับหินกับทรายผสมกั๋น อย่างละเอียด เวลาเฮาจะลื้มแต่ใหม่หื้อมันละเอียด ก็มีกับปูนกับทราย ทรายก็ต้องทรายละเอียด มันต้องเฮียนตังนั้น ศึกษาตังนั้น ป้อออกแม่ออกฟังกู้เจ๊ากู้เจ๊านี่เป๋นก๋านศึกษาเล่าเรียน หื้อได้เข้าใจ๋จะเยียะ จะไปนับได้นับว่า ว่าเปิ้นต๋ายไปแล้วเมื่อใดเมื่อเบา แล้วไปจวนเปิ้นมากิ๋นข้าวแถมเปิ้น บ่ได้เกิดง่ายๆ ว่าเอาคนเดียว อันนี้เปิ้นว่าลุอำนาจแก่ความอยากตี้เกิดขึ้น ใผว่าหยังใผก็ว่า จะต้องทำความเข้าใจ๋กั๋นนักหนาปาป้าน เจ้นเฮาเอาเสาศาลากา เอาขื่อเอาแป๋กา เป๋นเจ้าศรัทธาเขียนใส่ไว้หั้น มันยังบ่เตื้อเตื้อ ยังเป๋นตานะปารมีก๋ำลังสะสมอยู่ เวลาขัดข้องหมองใจ๋มาเรียกร้องหาบุญสมปานอยู่ ก๋านตานคือก๋านเสียสละชำระกิเลส บ่ใจ้ว่าจะหื้อหายโรคภัยไข้เจ็บ มีหลายคนมานั่งอู้กับตุ๊ลุงเป๋นอย่างเป๋นอย่าง อู้ผิดไปเนี่ย อ๋อ ตุ๊ลุงก็ทำความดีเยียะใบ้เยียะบอด ไปเตศน์ธรรมเป๋นธรรมตานกู้ตี้กู้ตาง ตอดผ้าป่าพ่อง ตอดกฐินพ่อง จ้วยเหลือคนตุ๊กข์คนยากพ่อง ตุ๊ลุงยังมาเป๋นโรคไตอยู่ อันนี้คือก๋านเข้าใจ๋ผิด บ่ได้ศึกษาเล่าเรียนอันใดก็เลยว่าไปเลย มันบ่ใจ้ มันคนละเรื่อง บางทีคนละเรื่อง มันอยู่ตี้กั๋น มันตี้เดียวกั๋น มันก็บ่เข้ากั๋น ปี้น้องตังหลายลองสังเกต เอาน้ำกับน้ำมันเนี่ย เอาใส่ในขวดเดียวกั๋น มันตึงบ่อยู่ตวยกั๋น น้ำนี่มันหนักหน้อย มันก็อยู่ตังลุ่ม น้ำมันมันเบาก็อยู่ตังบน ในขวดเดียวกั๋นแต๊ๆ หน้าตี้มันจะสูนกั๋นหั้น มันก็บ่สูน ก๋านทำบุญเป๋นก๋านชำระกิเลส โอ้ มีแถมหลายเรื่องหลายราวอยู่เน่อ ปี้น้องตังหลาย ตี้ได้อู้กั๋นฟังเรื่องธรรมะธัมโมเนี่ย ตี้ใผก็ปากั๋นว่าตุ๊ลุงอธิบายธรรมเมื่อเจ๊าเนี่ยเข้าใจ๋ง่าย ฟังง่าย ก็เพราะเป๋นภาษารากหญ้า ภาษาธรรมดา เอาละเน่อ ปี้น้องตังหลาย ใผตี้ยังบ่ลุกก็ลุกเหียเน่อ สายแล้ว ปอจะ 7 โมงแล้ว ล้างหน้าล้างต๋า แปรงฟัน อาบน้ำอาบท่า กิ๋นข้าวกิ๋นน้ำ เกียมไปก๋านไปงาน บัวก็บ่จ๊ำงาม น้ำก็บ่ขุ่น งานหลวงก็บ่เสีย งานหลวงก็บ่ขาด งานราษฎร์ก็บ่เสีย กาเลนะธัมมัสสวนัง ก๋านฟังธรรมต๋ามก๋าลเวลาเป๋นมงคลอันประเสริฐ เวลานี้จะหมดเวลาแล้ว ยกมือขึ้นไหว้เน่อ ตุ๊ลุงจะปั๋นปอน หื้อเป๋นสิริมงคล อายุวัฑฒโก ธนวัฑฒโก โส สิริวัฑฒโก ยัสสะวัฑฒโก พละวัฑฒโก วัณณะวัฑฒโก โหตุสัพพทา ทุกขะโรคา พยาเวรา โสกา สันตุ จุปัททวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตชะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวาสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ